สวัสดีครับผม สวัสดีเอฟซีสู่ผู้ทุกคนครับเนาะ มื้อนี้เดี๋ยวผมว่าจะพาพี่น้องย่างเบิ่งโฉมใหม่ของคอกหมูขุนประเทศเกาหลีใต้พี่น้อง คอกสามเนาะครับเนาะ เป็นคอกสองชั้นพี่น้อง ไปเบิ่งนำกันเนาะครับเนาะ เดี๋ยวพาพี่น้องย่างเข้าไปเบิ่งข้างในไปเลยพี่น้อง ไปลุยพี่น้องบัดนี้ นี่พี่น้อง โฉมใหม่หน้าตาของคอกหมูเนาะครับเนาะ คอกหมูคอกสามพี่น้อง เฮ็ดเป็นสองชั้นเนาะครับเนาะ ชั้นหนึ่งนี่ก็สิบรรจุหมูอยู่ที่ 900 ตัวพี่น้อง แต่ละชั้นเนาะ เดี๋ยวพาพี่น้องย่างไปเบิ่งข้างใน พู้นลงไปฮอดข้างล่างหมดเนาะครับเนาะ คอกหมู เรียงกันขึ้นมา อันนี้คอกสาม คอกสอง คอกหนึ่ง ติดต่อกันไปพี่น้อง ชมหน้าตาเนาะครับเนาะ นี่มื้อนั้นผมขึ้นมุงหลังคาตัวนี้แล้วพี่น้อง นี่ นี่เนาะครับเนาะ หลังคา เวลาฝนตกมา หิมะตกมา เฮาจั่งบ่ได้กวาดให้เมื่อยพี่น้องเอ้ย บรรยากาศรอบๆฟาร์มเด้อพี่น้องเด้อ ช่วงนี้ก็เป็นช่วงฤดูหนาวเนาะครับเนาะ ปลายฤดูหนาวแล้วล่ะพี่น้องเอ้ย ปลายฤดูหนาวแล้ว นี่ ภายในเนาะครับเนาะ ภายในของไอ้ทางย่างเด้อ บ่อนในคอกหมูเนาะ เดี๋ยวพาพี่น้องเข้าไปเบิ่งคอกหมูอีกทีหนึ่ง นี่ก็เป็นทางขึ้นของชั้นที่สองพี่น้อง นี่เนาะครับเนาะ เดี๋ยวเปิดประตูแป๊บนึง นี่เป็นประตูซีเมนต์อย่างดีเลยพี่น้อง ทางย่างแอ้มด้วยซีเมนต์เนาะครับเนาะ มุงด้วยหลังคาสแตนเลสพี่น้อง ทางนี้เป็นหลังคาพลาสติกเนาะครับเนาะ แล้วยาวจนฮอดคอกหนึ่งพู้นแหละพี่น้อง ทางย่าง บัดทีนี้ขายหมูสิได้ขายหม่องนี้เด้ หม่องไอ้ประตูพ่นสีเนาะครับเนาะ แต่ว่ายังบ่ได้ขายดอก พู้นละ หน้าแล้งพู้นละพี่น้อง ทันได้เอาหมูเข้าอยู่ ว่าจะเอาหมูเข้าเดือน 3 นี่เนาะครับเนาะ เดี๋ยวไปเบิ่งภายในนำกันพี่น้อง คอแหบคอแห้ง เข้าคอกหมูมา อย่าได้กาดมันหลายพี่น้อง นี่ทางขึ้นชั้นสองเนาะครับเนาะ อันนี้เป็นชั้นล่าง เดี๋ยวพาพี่น้องเข้าไปเบิ่งอีกเที่ยวหนึ่งเนาะครับเนาะ เดี๋ยวพาพี่น้องไปเบิ่งชั้นสองก่อน ชั้นสองมีคอกหนึ่ง คอกหนึ่งก็สิบรรจุหมูอยู่ที่ 50 ตัวเนาะ ถ้าคอกใหญ่ก็ 70 ตัว 80 ตัวประมาณนั้นน่ะ มันจะมีคอกใหญ่คอกหนึ่งพี่น้อง บ่แน่ว่าหัวหน้าเพิ่นจะใส่จักตัวเนาะ ย่างขึ้นมา นี่ก็เป็นหลังคาคอกสองพี่น้อง ภูเขาจุดชมวิวเนาะครับเนาะ ซูมให้เบิ่งใกล้ๆ ภูเขาจุดชมวิวเนาะครับเนาะ คนเกาหลี ยามมันเสาร์วันอาทิตย์เขาเจ้ามักขึ้นไปปีนเขาหม่องนั้นแหละพี่น้อง เห็นบ่ หม่องเขาเจ้ามักปีนเขาเนาะ หลังคาคอกสอง พัดลมระบายอากาศ แต่ว่าคอกสามนี่บ่มีพัดลมระบายอากาศเด้อ บ่มีเทิงหลังคาเนาะ บ่มีเทิงหลังคาจั่งซี้ มันจะมีด้านข้างพี่น้อง เดี๋ยวพาพี่น้องย่างขึ้นไปเทิงบัดนี้ นี่ก็จะเป็นระบบไฟเนาะครับเนาะ กล่องควบคุมพวกพัดลมปรับอากาศอยู่นี่เบิดพี่น้องนี่ เห็นอยู่เนาะครับเนาะ อันนี้เป็นกล่องเบิ่งว่าอุณหภูมิในคอกเท่าใดเท่าใดเนาะ ตอนนี้เพิ่นบ่ทันได้เปิดอยู่ เปิดประตูออกมา หม่องนี้เป็นสวิตช์ไฟเนาะ เดี๋ยวเปิดไฟก่อน นี่เปิดไฟเรียบร้อยแล้ว มันเลยเปิดไฟบ่ได้ มันย้อนแสงอยู่นะ ปิดดีกว่า เนี่ยคอกหมู นี่เนาะครับเนาะ ก็สิอยู่ประมาณนี้ เดี๋ยวพาพี่น้องย่างไปเบิ่งคอกใหญ่ทางหมุนก่อนเนาะ อันนี้เป็นคอกน้อยเด้ คอกหนึ่งนี่ก็สิบรรจุหมูอยู่ ถ้ามันใหญ่จั่งซี้ก็สิประมาณ 50 ตัวเนาะครับเนาะ คอกละ 50 ตัวกำลังงามเลย ถังอาหาร ระบบน้ำต่อลงถังอาหารเบิดเลย เห็นอยู่ครับเนาะ คอกหมูขุนเกาหลีใต้พี่น้อง เบิ่งคอกนี่น้อยๆ ถังอาหารยังสองถังคู่เนาะ ถังดับเพลิง เวลาหมูเข้าสิได้เก็บเพิ่นออกแล้ว คอกนี่คอกบ่ใหญ่ปานใด สิอยู่ประมาณ 45 ตัวประมาณนั้นเนาะ แล้วแต่หัวหน้าเพิ่นจะใส่ แต่ว่าคอกนี่ใหญ่นี่ ใส่หมูสิอยู่หว่าง 80 พู้นล่ะพี่น้องนี่ 70 ถึง 80 ตัวประมาณนั้นแหละ คอกใหญ่ เป็นคอกตัดพร้อมพี่น้อง นั่นคือคอกตัดเนาะ ถังอาหารถังนั่นแหละ เวลาอาหารมันมาเต็ม มันจะไปบังเซ็นเซอร์ มันก็สิตัด บัดทีนี้พาพี่น้องย่างไปทางพุ้นเนาะ เบิ่งสองข้าง สองฝั่ง คอกซุมนี้บ่ใหญ่ปานใดดอก ส่ำกันเบิดคอก มีคอกนั่นคอกน้อยเนาะ ที่ว่ามันคอกน้อยคือว่าไอ้เพิ่นเอาไว้ทางย่าง ทางย่าง ทางไล่หมูออก ทางนี้เนาะ ถ้าไล่หมูมาแต่ทางพุ้นเนาะ ก็สิออกประตูนี้ ปิดประตูนี้ไว้ ปิดไว้จั่งซี้ ให้บังคับหมูมันออกทางนั้น ทางไอ้ประตูทางออกลงไปชั้นหนึ่ง ถ้ามาทางนี้เขาก็ สับประตูมาอีกทางหนึ่งเนาะ มันสามารถยกเข้ายกออกได้ประตู ดึงสลักตัวนี้ออก แล้วก็ยกย้ายมาอีกฝั่งหนึ่ง คอกนี้คอกน้อยนี่ หมูนี่สิใส่อยู่ประมาณ 25 ตัวประมาณนั่นแหละ คอกน้อยนี่ มันน้อยเพราะว่าเขาเจ้าตัดไอ้ทางย่างเนาะ ระบบน้ำนี่นี่ น้ำไอ้เวลาไอ้เป่งน้ำออกนี่ เขาเจ้าจะเอาน้ำตัวนี้เปิดมาแทนเนาะ เป็นน้ำไอ้ผ่านการบำบัดพี่น้อง น้ำมันจะออกสีน้ำตาลดอก เพราะว่าเป็นน้ำยาผสมพวกไอ้สารอิหยังก็สาร แม่นบ้านเฮาก็เป็น PE นะพี่น้อง สารที่ม้อยมันเหม็นน่ะ เวลาหมูขี้หมูเยี่ยวลงไป สารตัวนี้มันก็จะซอยกลบเกลื่อนกลบกลิ่นน่ะ เขาเจ้าว่า PE เนาะ พด. 2 ประมาณนั่นแหละ พด. 2 หรือ พด. 3 ประมาณนั่นแหละพี่น้องเอ้ย พู้นยาวจนฮอดพู้นเนาะ คอกหมูขุนเกาหลีใต้ ระบบน้ำระบบไฟอยู่เทิงๆ นี่ ที่ผมว่ามันบ่มีพัดลมน่ะพี่น้อง นี่ มันจะมีพัดลมเนาะ สี่ตัวผมได้เห็นอยู่ แล้วก็ตัวน้อยเทิงๆ อีก แล้วก็ฝั่งนี้อีกเนาะ เป็นพัดลมดูดอากาศภายในคอกพี่น้องนี่ ดังมันเครื่องบินเจ็ต ถ้าเร่งเต็ม 100 พี่น้อง เดี๋ยวเวลาหมูเข้าหน้าร้อน เดี๋ยวผมมาลงคลิปสู่พี่น้องเบิ่งอีกเทื่อหนึ่ง อันนี้ก็เป็นพัดลมเป่าในคอกหมู ไล่อากาศในคอกหมู บ่ให้มันมีแก๊สหลายนะพี่น้อง ถ้ามันมีแก๊สหลาย หมูมันก็ป่วยเนาะ คือว่าแหละ ขนาดคน คนก็ยังอยู่บ่ได้ หมูมันสิอยู่ได้บ่เนาะครับเนาะ นี่ เป่าไล่แก๊สภายในคอกออก ตัวนั้นก็เป็นตัวดูด มีทางเดียว ทางนี้บ่มีเด้ เพราะว่าเขาเจ้าเฮ็ดดูดออกข้างหลังที่ทางเดียวเนาะ หลังคานี่จะบ่มีพัดลมดูดเด้อ บ่คือคอกอื่นๆ เนาะ คอกอื่นๆ จะมีพัดลมดูด เดี๋ยวบัดนี้พาพี่น้องย่างลงไปชั้นล่างเนาะ ทางย่าง ขอปิดประตูก่อน บ่ปิดบ่ได้ นี่ ไป บัดนี้ไปเจอกันอยู่ชั้นล่างเนาะครับเนาะ ส่วนทางนั้นก็เป็นป่า เป็นภูเขารอบพี่น้อง ป่าผักหนามก็อยู่เทิงโน้นนั่นแหละ หลายโพดผักหนาม กินบ่หวาดบ่ไหวดอก ทางลง ไล่หมูมาก็ไล่ตามทางนี่แหละ ตามทางย่างลงไปนี่แหละ ส่วนอันนี้จะเป็นตู้ไฟสำรองเด้อพี่น้องเด้อ ตู้ไฟสำรอง ประตูนี่ก็เป็นประตูทางหนีไฟทางออกเนาะครับเนาะ เดี๋ยวให้เบิ่งในคอกนำกันพี่น้อง ทางไล่หมูออกทางนี้เนาะ ออกประตูนี่หมู หลังคามุงยาวไปฮอดพู้นละ คอกเจ็ดคอกแปดพู้นละ ประตูทางเข้า ส่วนทางนี้ก็จะเป็นระบบไฟ ระบบสัญญาณกันไฟ กันไฟไหม้เนาะ ระบบสัญญาณในคอก เวลามีไฟดับในคอกมันจะมีสัญญาณเนี่ยตัวแดงๆ เนาะ ไปเบิ่งในคอกกันบัดนี้ ในคอกนี่ก็จะมีถังดับเพลิงหลายอยู่เด้ ประมาณเจ็ดแปดถังละ แต่ว่าทันได้ย้ายขึ้นอยู่ จักหน่อยสิได้ย้ายออกไปไว้ข้างนอกเบิด เพราะว่าไว้ในคอกหมูบ่ได้เนาะ นี่ก็เป็นประตูหนีไฟที่ผมเว้าสู่พี่น้องฟังอยู่ นี่เห็นบ่ สัญลักษณ์รูปคนแล่นเนาะ ส่วนทางนี้ก็จะเป็นคอกหมู คอกนี่เป็นคอกใหญ่แน่หน่อยนึงพี่น้อง นี่ มันจะหักเหลี่ยมตรงนี้หน่อยนึงเนาะ เพื่อที่จะบังคับหมูออกประตูนั่น ประตูหน้า นี่ก็เป็นคอกใหญ่นิดนึง ถ้าใส่หมูสิประมาณ 60 ตัวประมาณนั่นแหละ ซุมนี่ก็สิคอกละ 50 50 50 เนาะ ตลอดทุกคอกจนฮอดพู้นละ คอกสุดท้ายพู้นละพี่น้อง นี่คือชั้นล่างเด้อพี่น้องเด้อ ชั้นหนึ่งก็ใส่หมูอยู่ที่ 900 ตัวประมาณนั่นแหละ สองชั้นก็ 1,800 เนาะ ประมาณนั่นแหละ แล้วแต่หัวหน้าเพิ่นจะยัดใส่ ถ้าหน้าหนาวเพิ่นก็ใส่จากคอก 50 ตัวนี่ก็เป็น 55 ตัวพุ้นเด้ ถ้าหน้าหนาว ถ้าหน้าร้อนเพิ่นจะใส่ประมาณ 50 หรือว่าอาจจะใส่ 45 ก็ได้เนาะครับเนาะ หน้าร้อนนี่หมูมันยัดบ่ได้ บ่คือหน้าหนาว มันยัดกันหลาย มันร้อน มันเอา มันก็ตาย ป่วยไว ป้ายเขียวๆ นั่นก็เป็นประตูหนีไฟอีกเด้อพี่น้อง ประตูหนีไฟเนาะ พัดลมสี่ตัวข้างล่าง แล้วก็สามตัวน้อยเทิงๆ ทางนี้ก็คือกัน สี่ตัวใหญ่ข้างล่าง สามตัวน้อยเทิงๆ เนาะ นี่ ถังดับเพลิงถังหนึ่งอยู่นี่พี่น้อง เดี๋ยวต้องเอาออกมาไว้ข้างนอกเนาะ ยามเอาหมูเข้า นี่ก็เป็นประตูหนีไฟ มีกลอนล็อกพร้อม เปิดออกมาจะเป็นด้านหลังเนาะ นกเขาบินหนีพุ้น นกเขา เปิดออกมาก็จะเป็นด้านหลังประมาณนี้พี่น้อง นี่คือหลังคอกหมูเนาะครับเนาะ หลังคอกหมู หลังฟาร์มพี่น้อง ระบบน้ำ คลองน้ำนี่เนาะ ระบบคลองน้ำหลังคอกหมู ก็สิอยู่ประมาณนี้ เดี๋ยวผมจะพาพี่น้องย่างเลาะทางหลังคอกหมูเนาะครับเนาะ บัดนี้ ขอปิดประ ประตูไว้ก่อน นี่คือทางหลังคอกหมู นี่ทางย่าง ย่างได้ ย่างนำขอบปูนนี่ละ มีฟุตบอล มีตะกร้อมาเตะได้เลยพี่น้องเอ้ย ลานบักใหญ่ แตนเอิดเติด นี่ก็จะเป็นคอกสี่ ด้านหลังคอกสี่เนาะ หมูเขาเต็มหมดแล้วล่ะ หมูน้อย หมูใหญ่ขายสิเบิดแล้ว เหลืออยู่ 40 ตัว ช่วงนี้เป็นช่วงหยุดตรุษจีนเนาะ เปิดงานอีกเทื่อหนึ่งก็วันที่ 19 น่าจะขายประมาณวันที่ 20 หรือ 23 ประมาณนั้นแหละพี่น้อง นี่ก็กว้างบ่ปานหยัง อันนี้ก็เป็นหลังคอกห้าเด้อพี่น้องเด้อ ย่างมาหลังคอกห้า ถัดกันไปก็จะเป็นคอกหก คอกเจ็ด แล้วก็คอกแปด คอกเก้า คอก 11 เนาะครับเนาะ ทั้งหมดมี 11 คอกพี่น้อง คอกหมูขุนเกาหลีใต้ เป็นคอกระบบเดียวกันเบิด ไอ้ที่เปิดน้ำถิ่มนี่บ่แม่นหยังเด้นี่ กลางคืนมาอากาศมันเย็นเนาะ ย่านมันเป็นน้ำแข็งก็เลยปล่อยน้ำถิ่ม ปล่อยน้ำเพื่อที่ว่าสิบ่ให้น้ำแข็ง เพื่อที่ว่าสิบ่ให้น้ำในคอกหมูน่ะเป็นน้ำแข็งพี่น้อง เฮาต้องปล่อยน้ำให้มันเดินตลอดเนาะ นี่ก็คือหลังคอกหกนี่ หลังคอกหกก็ปล่อยออกหม่องนี้ เห็นบ่พี่น้อง ปล่อยออกจั่งซี้ละ จักหน่อยหนึ่งสิได้ปิดไว้แล้วล่ะ มันเริ่มอากาศอุ่นขึ้นแล้วเนาะครับเนาะ อากาศก็ต่ำสุดอยู่ที่ -4 ลางมื้อก็ 0 องศา 2 องศาประมาณนั้นแหละ ต้นแอปเปิลผม ต้นแอปเปิล ต้นผักหนาม ต้นหมากสาลี่เนาะครับเนาะ ปลูกไว้แต่กินพี่น้อง แอปเปิลนี่ปีที่ 3 แล้วเด้นี่ น่าจะเป็นดอกปีหน้านี่แหละ น่าจะเป็นดอกเป็นลูกให้เฮาได้เก็บกินเนาะครับเนาะ พู้นส่วนทางพู้นก็เป็นคอกคอนเทนเนอร์ยาวเนาะ แต่กี้เขาฮ้องคอกคอนเทนเนอร์ บัดทีนี้ฮ้องเป็นคอก 11 แล้วพี่น้อง เป็นจั่งใดพี่น้อง คอกหมูหม่องผมอยู่ เป็นตาสำบายบ่ งานก็เฮ็ดไปเรื่อยๆ ตามหน้างานนั่นแหละพี่น้องเอ้ย ก็บ่ถือว่าหนักหนาสาหัสปานใดเนาะ ก็อยู่ไปเรื่อยๆ เจ้านายก็โอเคแน่หน่อยนึงพี่น้อง มักคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเนาะครับเนาะ เอาไว้เจอกันในคลิปหน้าเด้อพี่น้องเด้อ บัดนี้ สวัสดีครับผม